समदिरकुनु जय सेवा। नेंडु मी मुने वेहवाल आसेर मंता बतल इत्तेके नेंडु मावा गोंडवाना प्रांतम बारी पज्जार्ता। मावा गोंडवाना प्रांतम आर्थिकंगा, राजकीयंगा, विद्यापरंगा, वैद्यपरंगा अनि सामाजिक परंगा अने मावा संस्कृति सांप्रदायाल परंगा गिरे नेंडु भारत देशम नगने मावा गोंडवाना प्रांतमु वेले पजार्सी मंता। ते इदु बारी तेना कारणम बतलांदु इनवलु कारणम बतल इत्तेके नेंडु तोले गोंडवाना प्रांतम नगा अनेक गोंड राज्यालकु मत्ता। नेंडु ऊटनूरता किल्ला मंता, आने निर्मल कोटा मंता, सिरपुर कोटा मंता, आने महाराष्ट्र दगा नागापुर, चंद्रापुर, छत्तीसगढ़, बस्तर, जबलपुर, मध्य प्रदेश नगा भोपाल, इहनु अस्साम, हरेक राष्ट्रम नगा ओडिशा, उत्तर प्रदेश, हरेक राष्ट्रम नगा मावा गोंडवाना राज्यालकु, राजुलकु परिपालन कीतेर तोले। अद कालम नगा आर्थिकंगा, राजकीयंगा, सामाजिकंगा, अहने सांस्कृतिक सांप्रदायाल परंगा गिरे बचले स्ट्रांगगा मत्तेर, धनवंतुल मत्तेर काबट्टी अवु राज्य परिपालन कीतेर। नेंडु मावा कैदल बसकैते राज सोत्ता अगटलु मावा राजवाड़ान सोडिता, समदी सोडिता। तान लासी नेंडु मरटु बेंदुर हक्के केड़ा मेट्टने आसी नेंडु बगटुरगा मंजर मंतट काबट्टी नेंडु राज्याधिकारम मावा कैदे सिल्ले। काबट्टी नेंडु मावा गोंडवाना प्रांतम नगा वनरुलकु बचलై मंता, नेंडु बोग्गु गनुलकु मंता, केड़ा मंता, एर मंता, समदी मंता बती नेंडु केड़ा मंता। इद केड़ातलु उपयोगम बचलై मंता, नेंडु मर्रा मेट्टतलु बचलై आदायम वांता। बती अद आदायमु बेके संजर मंता इत्तेके अके हैदराबादु नेंडु भारत देशमुनु पालन पोषण कीसेर मंता, पोस कीसेर मंता बद्द इत्तेके गोंडवाना प्रांतम। नेंडु बोग्गु गनुलकु एके बगटल इत्तेके छत्तीसगढ़, नेंडु तेलंगाना राष्ट्रम गिरे छत्तीसगढ़ तलु करंटुनु एच्चेर मंता। नेंडु करंट बग मंता रामगुंडम, इगे सिंगेरेनी, भद्राचलम, इल्लंदु, मनुगुरु, इव एरिया समदी मावा आदिवासुलकु मा गोंडवाना प्रांतम नगा मनवली मावा बोम्मिनगा इव बोग्गु गनुलकु मंता। अव बोग्गु गनुलकुने बदल कीसेर मंतेरु। तेलंगाना राष्ट्रम आयो, भारत देशम गिरे समदीरकुन पिसी सीसेर मंता, डगु डगुकु बड़ा नेतलीरकु नेंडु पिसी सीसेर मंता बती। नेंडु मावा गोंडवाना प्रांतम नगा मनवली प्रजल बोरैते मंतेरो, ऊर मात्रम गरीब मंतेर। अनि मावा बोम्मी मंता, बोम्मी एर मंता नेंडु, नदुलकु मंता नेंडु, गोदावरी नदुल मंता, पेनगंगा मंता। इगिटल पारसेर सोडियंता बती माकु अद एरु मावा वावुगनगा अंचेर सेले। मंजे बारी नासेर मंता इत्तेके मरटु परिपालना, पालना अधिकारुलकु माकु ऐदे सेल्लें काबट्टी तेन लासी मरटु मावा वावुकनगा एर वासेर सेले। अहने एरु नदुलकु गिरे माकु एर वासेर सेले, पेरसा पेरसा प्रोजेक्ट गिरे महगा दोस्चेर सेलु। तानेंदकु व्यवसायम गिरे वेल्ले कुंटु पड़सेर मंता, नष्टम आसेर मंता। मरटु केतित पोरो आधारपड़सी पिसवलीर आंदट। ते अदु माकु वर्षपु नीरु बदैते मंतयो, पिर्द एरतेने मरटु केति कीसेर मंतट काबट्टी, मरटु व्यवसाय परंगा गिरे, केति परंगा गिरे नष्टम आसेर मंतट। नेंडु विद्या सूड़तेके भारत देशम नगा, गोंडवाना प्रांताल नगा, बगगिर सोनु बती विद्या नेंडु मावुरकुन अंचेर सेले। नेंडु मा गोंडवाना प्रांताल नगा, भद्राचलम नलु, कोत्तागूडेम, मुलुगु, वरंगल, आदिलाबाद, मंचिर्याल, निर्मल, चंद्रापुर, नागपुर, हरेक राष्ट्रम नगा जिल्ला तगा सोत्तेके विद्या इनवल अंचेर सेले। बारितेके विद्या अंतेके वीरु हुशार आंतेरु, गोंडवाना प्रांतम नगा प्रजलकु हुशार आंतेरु इंजरे, महगा यूनिवर्सिटी आई, मेडिकल कॉलेज आई, इंजीनियरिंग कॉलेज आई, बीडी कॉलेज आई, एम्स भोपाल, AIIMS All India Institute Medical Sciences, ईतंग स्कूल्स काई, यूनिवर्सिटी आई, आईआईटी आई, ईतंग बारी कीसेर सेलुर इत्तेके विद्या वीरकु अंतेके नाडु हुशार आंतेर। इदु गोंडवाना प्रांतमु, इदु भारत देशम गिरे इदु గోండ్ రాజుల్కున్ ఆంద్ కాబట్టి నాడి హుషార్ ఆతెకే మాకున్ పూడ్సింతెర్ ఇంజెరే ఊరు బదల్ కీసెర్ మంతెర్ ఇత్తెకే విద్య గిరే అందిసీసెర్ సెల్లుర్. కాబట్టి అహనే రాజకీయంగా, నేండు రాజకీయంగా గోండ్వానా ప్రాంతం నగా గోండ్ రాజులు పరిపాలన కీతెర్. తే నేండు మావ కైదల్ రాజ్పాలన సొత్తాస్కే కనీసం నేండు ఎమ్మెల్యే ఆయన్ లాసి గిరే కఠిన్ మంత, సర్పంచ్ ఆయవల్ గిరే కఠిన్ మంత. నేండు ఆతల పరిస్థితిగా వాతట్ కాబట్టి తప్పకుండా మావ రాజ్, మావ పాలన గిరే మా వాయనితకే తాలాసి తప్పకుండా గోండ్వానా రాష్ట్రం పహలే. అహనే విద్య, వైద్యం, ఇంకే వైద్యం ఇతకే ఇంకే డగ్గు డగ్గు ఇన్స్టిట్యూట్ మంతాంగ్, హైదరాబాద్ మంతాంగ్. బతి మహగా ఇగే ఆదిలాబాద్ ఆయి, ఉట్నూర్ ఆయి, ఇను ములుగు ఆయి, భద్రాచలం ఆయి, కొత్తగూడెం ఆయి, ఇవి ఏరియాన్గా బావైతే గోండ్వానా ప్రాంతక్ మంతాంగ్, వనరుక్ మంతాంగ్, అగ మాత్రము ఇవు మెడికల్ కాలేజెస్ ఆయి, ఇన్స్టిట్యూట్ ఆయి సెల్లెంగు, హెల్త్ యూనివర్సిటీ గిరే సెల్లెంగు, బారి సెల్లెంగు ఇతకే మావ వనరుల్కును ఇంకే ఏరు, బొమ్మి, బొగ్గు గనుల్క్ ఆయి, సమ్ది వనరుల్కు బెహే హైదరాబాద్, ఢిల్లీ వోంతెర్ బతి ఇగెటుర్కు మనవలిర్కున్ మాత్రం సీసెర్ సెల్లుర్. కాబట్టి వైద్యపరంగా గిరే నేండు మెడిసిన్ కరియాని ఇతె గిరే మావుకున్ అంచెర్ సెల్లే. సామాన్య సాధారణ విద్య అంచెర్ సెల్లే తే మెడిసిన్, ఇంజనీరింగ్ అవు వెల్లే కాస్ట్లీ తే మనంతంగా ఆ విద్య గిరే మాకున్ అంచెర్ సెల్లే. కాబట్టి నేండు గోండ్వానా రాష్ట్రం తప్పక వాయవల అవసరం మంత. అహనే విద్య, వైద్య, ఆరోగ్య మాత, అహనే సామాజిక పరంగా మా సమాజం నగా నేండు భారతదేశం నగా గోండ్వానా ప్రాంతం నగా సమాజానికే సమానమైన సమాజం నేండు సెల్లే, అసమానతలు మంత నేండు. నేండు ఆర్థికంగా మరటు వెనుకబడి మంతట్, బారి వెనుకబడి మంతట్ ఇతకే మాకును అన్ని విధాలుగా మాకును ఆర్థికంగా దుసురూరు పాలన కీసి నేండు తమ్వ కైదే మా వనరులకు బావైతే ఆర్థిక వనరులకు మంతంగో ఆ వనరులకును ఊరు దోపిడి కీతెరు, సంపాదన, మహగటల్ సంపాదన కీతెరు, కేడతున్ దోపిడి కీతెరు, భూమితున్ దోపిడి కీతెరు, ఏతున్ దోపిడి కీతెరు, బొగ్గు గనులకున్ దోపిడి కీతెరు. అవు మొత్తము దోపిడి కీసి మాకును ఆర్థికంగా మరటు వెల్లే నష్టమాసి వెల్లే ఖరాబ్ ఆతట్. నేండు మావ కైదే ఆర్థిక పరిస్థితి వెల్లే ఘోరమైన పరిస్థితి మంత. కాబట్టి మరటు ఇది గోండ్వానా రాష్ట్రం తప్పకుండా పహలే. అహనే మావ సంస్కృతి సాంప్రదాయాలకు, నేండు సంస్కృతి సాంప్రదాయాలకు ప్రతి మతమున్ గిరే హిందూ మతమున్కు హిందూ కోడ్ మంత, ముస్లిం మతమున్ ముస్లిం కోడ్ మంత, అహనే సిక్కున్ సిక్ కోడ్ మంత. బతి నేండు గోండ్వానా గోండి ధర్మతును బోరైతే ఫాలో ఆసెర్ మంతరు, నేండు ఆ ధర్మతుకున్ కోడ్ సెల్లే. నేండు భారతదేశం బ్రిటిష్ వాయవ మొదలు గిరే సపరేట్ ధర్మ కోడ్ మత్త అని బ్రిటిష్ బస్కైతే భారతదేశమును స్వతంత్రం సీసి సొత్తయో అస్కే మావ ధర్మ కోడున్ గిరే పాసి వాడ్తెర్. ఇతకే మావురు భారతదేశం నగ మనవలిరు బోరైతే పాలన కీసెర్ మంతరు ఊరు మొత్తం మావ ధర్మ కోడున్ గిరే పాసి వాడ్తెర్. నేండు మాకు ధర్మ సెల్వకు మావ సంస్కృతి సాంప్రదాయాలకున్ గిరే నాశనం కియన్ లాసి నేండు విచ్ఛిన్నం ఆసెర్ మంత. కాబట్టి ధర్మ కోడ్ గిరే తప్పకుండా పహలే అవసరం మంత. నేండు మర్మింగ్ ఆయి, పేన్క్ ఆయి, బద్ గిర్ ఆయి, నేకి మావ మాక్ నేకి మంత, తాన్ లాసి సపరేట్ కోడ్ గిరే పహలే. సపరేట్ కోడ్ పహలే ఇతకే తాన్ లాసి గోండ్వానా రాష్ట్రం తప్పకుండా పహలే. నేండు మావ రాష్ట్రం మాక్ మత్తకే మరటు ధర్మ కోడ్ మరటు స్టేట్ నగా రెజల్యూషన్ పాస్ కియవచ్చు బతి. నేండు బోరో దుసరోరు మాకున్ పాలన కీతకే ఓర్ మావ కేంజోర్. ఓర్ మావ ధర్మతునే ఫాలో ఆయోర్, మావ ధర్మతునే ఓర్ చిన్న చూపు సూడిసెర్ మంతోర్. కాబట్టి నేండు మాకు ఆ గోండ్వానా ప్రాంతం ఇత్తకేనే వెల్లే చిన్న చూపు. నేండు మహేందకు ఊరు సంపాదిస్తెరు, ఆర్థికంగా, రాజకీయంగా అన్ని విధాలుగా ఊరు బలపడ్తెరు బతి నేండు మాకును అనగదొక్సెర్ మంతెరు. కాబట్టి తప్పకుండా నేండు మావ సంస్కృతి సాంప్రదాయాలకున్ గిరే కాపాడవల అవసరం మంత. కాపాడనితకే తప్పకుండా తాన్కు గోండ్వానా రాష్ట్రం తప్పకుండా పహలే. అహనే గోండి భాష, నేండు గోండి భాష తెలుగు, కన్నడం, మలయాళం, తమిళ్, హరేకు ఇది ద్రావిడియన్ బవైతే లాంగ్వేజ్ మంతము, సమ్ది లాంగ్వేజ్ను ఇది మావ గోండి భాష ఎన్వలు ఉంది అవ్వలాందు. ఇది గోండి భాషతలే తెలుగు సమ్ది భాషలు పుడ్తా. మంజి నేండు రాజ్యాంగం నగా గోండి భాషతును స్థానం సెల్లే, బారి స్థానం సెల్లే ఇతకే నేండు గోండి భాషతును స్థానం మత్తకే వీరు గోండ్వానా రాష్ట్రం తలకాంతేరు, దేశ్ తలకాంతేరు ఇంజెర్ మాకును నేండు మావ గోండి భాషతున్ గిరే అస్తిత్వం సెల్వకనే నేండు నాశనం కీసెర్ మంతేరు. కాబట్టి తేను గోండి భాష వాయనితకే రాజ్యాంగం నగా చేర్చియన మావ సపరేట్ గోండ్వానా స్టేట్ వాతకే మావ గోండి భాష మాకు మనంత. కాబట్టి తాన్ లాసి గోండ్వానా రాష్ట్రం వాయలాగా, గోండ్వానా రాష్ట్రం వాతకే మాకు గోండి భాష గిరే అఫీషియల్ లాంగ్వేజ్ మనంత. గోండి భాషతే మరటు ఐఏఎస్ ఎగ్జామ్ లిహికేవచ్చు, డిఎస్సి లిహికేవచ్చు, హరేక్ నాటే ఇంకే బహను ముస్లిమ్స్‌ను సెపరేట్ ఉర్దూ పాఠశాల మంతా. ఉర్దూ పాఠశాల మంతా. అదివేసే ఇంకే తెలుగు వాలిర్ తెలుగు పాఠశాల మంతా. అదివేసు నేండు ప్రాచీనమైన, అతి ప్రాచీనమైన, అతి పురాతనమైన భాష గోండి భాష. అది గోండి భాషత్కు నేండు మావ సెపరేట్ గోండ్వానా రాష్ట్రం ఆతకే తప్పకుండా మాకు అఫీషియల్ లాంగ్వేజ్ గోండి భాష మనంతా. అది అఫీషియల్ లాంగ్వేజ్‌నే మాకు పరిపాలన తాకంతా, అని స్కూల్స్ అంతా, కాలేజ్ అంతా, యూనివర్సిటీ అంతా, అని బతల్గిరే ఉపాధి గిర్ పుట్టంతా. నేండు యువత నిరుద్యోగం వెల్లే ఆసెర్ మంతా నేండు. నేండు గోండ్వానా ప్రాంతం నగా వలసలకు సొంజర్ మంతేరు యువత మొత్తం. కరితురూరు, 10th, inter కీసురు, డిగ్రీ కీతురూరు నేండు వలసలకు సొంజర్ మంతేరు. కొన్ని హైదరాబాదు, ముంబై, దుబాయ్, అక్కికే సొంజి వలసలకు సొంజర్ మంతేరు. బారి సొంజర్ మంతేరు నేండు? అదే గోండి భాష, అఫీషియల్‌గా గోండి భాష మంజి మత్తకే నేండు హరేకు పాఠశాలతగా నేండు హరేకు అచ్చం కొయ్తురా నహక్ మంతా నేండు. అచ్చం కొయ్తురా నహకనగా గోండి భాష పాఠశాల మందన బతి మరటు తెలుగుయు, ఇంగ్లీషు, ఉర్దూ కరివల్ మావ గతి వాత. బారి గతి వాత ఇతలిత్తెకే నేండు గోండ్వానా రాష్ట్రం సెల్లే తాన్లాసి గోండి భాష సెపరేట్ అవసరం మంతా కాబట్టి తప్పకుండా గోండి భాషతలాసి గిరే అని గోండ్వానా రాష్ట్రం వాతకే గోండి భాష తప్పకుండా అఫీషియల్ లాంగ్వేజ్ మనంతా. ఆనే నిరుద్యోగం ఇత్తకే నేండు నిరుద్యోగం బగసూడ ఉద్యోగాలకు నేండు మావోరు మున్నే మనవల్ ముఖ్యమంత్రి మావోరు సెల్లోర్, నేండు అగ మినిస్టర్ సెల్లోర్, ఎమ్మెల్యే సెల్లోర్, మరటు రాజకీయ నిర్ణయం గిర్ మాకే ఇదే సెల్లే. నేండు ఎమ్మెల్యే ఆయన ఇత్తకే బోరో వర్రో దుసరోరు మాకున్ డిసైడ్ కీతకే మరటు ఎమ్మెల్యే ఆసెర్ మంతడ్ బతి. సొంతంగా మావ గోండ్వానా ప్రాంతం నగా మావ జనాభా మంతా, మావ చరిత్ర మంతా, గోండ్వానా చరిత్ర మంతా అని గోండ్వానా మరటు పరిపాలన కీసెర్ కీతటు అచ్చోరు డగురు చరిత్ర మంతా. మరి నేండు మాకును ఎమ్మెల్యే సెల్వక్ కీసెర్ మంతర్ ఇత్తకే తప్పకుండా నేండు యువత కరిసి నిరుద్యోగం జాస్త ఆసెర్ మంతా. బారి ఆసెర్ మంతా ఇత్తకే నేండు సంపద మంతా, వనరులకు మంతా బతి నిరుద్యోగం బారి జాస్త ఆసెర్ మంతా ఇత్తే మావ సంపద, మావ వనరులకును దుసరురు ఓసి ధనవంతులు ఆసెర్ మంతేర్ బతి అద్ సంపదతును, అద్ వనరులకును మావ గోండ్వానా ప్రాంతం నగ మనవలిర్కును యువతతును, ఇగె మనవలిర్ సామాజిక ప్రజలు బోరైతే మంతేరు, ఊర్లాసి కాచి కీసెర్ సెల్లురు. తాన్లాసి తప్పకుండా మరటు నేండు నిరుద్యోగం, నేండు యువత కరిసి మంతేర్ బతి, నేండు ఉపాధి పరిశ్రమలు సెల్లే. నేండు గోండ్వానా ప్రాంతం నగ ఆదిలాబాద్, నిర్మల్, ఆసిఫాబాద్, భద్రాచలం, ములుగు, కొత్తగూడెం, వరంగల్, మదే మావ బదైతే గోండ్వానా ప్రాంతాలకు మంతంగ భారతదేశం నగ పరిశ్రమలకు బారి సెల్లంగ ఇత్తకే. ఇగె మావ ఇగట వనరులకు ఏరు, భూమి అని బొగ్గు గనులకును బతల్ కీసెర్ మంతేరు దుసరో జాగా ఓసి, అవు పరిశ్రమలకు ఏర్పాటు కీసి, డగు డగుకు కంపెనీంగ్ వాడిసి, ఊరు దుసరు డెవలప్ ఆసెర్ మంతేరు బతి నేండు మావ వనరులకును, మావ సంపదతును ఊరు ఓసి డెవలప్ ఆసెర్ మంతేరు కాబట్టి, కంప మావ యువతతునుకు అని ఇగె గోండ్వానా ప్రాంతం నగ మనవలిర్ పాపులేషన్ బదైతే మంతయో, ఊరుకును మాత్రము డెవలప్‌మెంట్ కీసెర్ సెల్లురు. ఇదుంది తేనెందకు మావ ప్రాంతం, మా ప్రజలకు గోండ్వానా ప్రాంతం నగ మనవలిర్ ట్రైబల్ సాయి, నాన్ ట్రైబల్ సాయి, అన్ని వర్గాల ప్రజలకు ఇగె వెనుకబడి మంతేరు. ఇదు తాన్ కంపల్సరీ మా వనరులకు మాకే వాయన మందన మరటే అవుకును ఖర్చు కియన ఇత్తకే మరటు పరిశ్రమలకు మా గోండ్వానా ప్రాంతం నగ ఆయన ఇత్తకే మరటు తప్పకుండా ఇదు గోండ్వానా రాష్ట్రం వాయలాగర్. కంపల్సరీ గోండ్వానా రాష్ట్రం వాయన ఇత్తకే మా వనరులకును పరిశ్రమలకాయి నేండు నిరుద్యోగ ఉద్యోగాలకు బారి వాసే సెల్లంగ ఇత్తకే నేండు మావురగా కనీసము గిరిజన శాఖ మంత్రి వాయన ఇత్తగిరే మావురు కఠిన్ మంత. అని ఇతల్ కఠిన్ తగ మంత కాబట్టి నేండు గోండ్వానా రాష్ట్రం మత్తకే సమ్ది మరటు ఉద్యోగాలకు సృష్టించవచ్చు, పరిశ్రమలకు ఏర్పాటు కియవచ్చు, నేండు యూనివర్సిటీకి ఇవ్వచ్చు, స్కూల్స్‌కి ఇవ్వచ్చు, నేండు స్కూల్స్‌కి ఇవ్వచ్చు, యూనివర్సిటీకి ఇవ్వచ్చు, ఐఐటీకి ఇవ్వచ్చు, అన్ని విధాలుగా మరటు మెడికల్ కాలేజెస్ సమ్ది ఓపెన్ కియవచ్చు, నేండు వ్యవసాయం డెవలప్ కియవచ్చు, నేండు మా భాష డెవలప్‌మెంట్ కియవచ్చు, సంస్కృతితున్ డెవలప్‌మెంట్ కియవచ్చు. బతి నేండు దుసరోన కైదగా మరటు పరిపాలన బచలైతే, బచలే సాల్కు మత్తకే అచ్చలే మావ జాతి అని మావ వర్గాలకు గోండ్వానా ప్రాంతం నగ మనవలే బచలైతే వర్గాలకు మంతాము, సమ్ది వర్గాలకు. నేండు గోండ్వానా ఇత్తకే గోండు అదు జాతి పదమాయో ఉంది భూమిత, అదు గోండ్వానా ఇత్తకే ఉంది భూమి ల్యాండ్‌న భూమిత పొరలాందు ఇదు. इद भूमिता पोरोल आंदु गोंडवाना इत्तेके गोंड्स तान परिपालन कीतेर। गोंड्स इत्तेके बतल इत्तेके हरेक नेंडु मायनने गोंड इंतेर। आतलु नेंडु मावा कोया गोंड इनवल उंदी पदम वाता। इदु गोंडवाना भूमितगा इद भूमितुन बतल पोरोल इत्तेर इत्तेके गोंडवाना भूमि इत्तेर। काबट्टी नेंडु गोंडवाना तगा मनवलीर समदीर बच्चीरे इंके तोले गोंडवाना राज्यालकु मन्नेके समदी वर्गालकु मत्तेर। SC, ST, BC, Muslims, समदीरे वर्गालकु नेंडु गोंडवाना राजुलकु परिपालन कीतेर अनि नेंडु बारी किया परो। नेंडु बारी तोले बाहरी राज ताकता अनि नेंडु बारी ताका परो इत्तेके मरटु तान लासी तप्पकुंडा गोंडवाना राष्ट्रम वाया लागर। तान वायना इत्तेके नेंडु डिसैड कियवल आता जनवरी 1त्कु। इद वायवल नेला जनवरी 1 नेटी गुसाइडगुट्टा राजगोंड सेवा समिति भवनम नगा तप्पकुंडा मिमेटु राय सेंटर काई, उद्योगुल काई, युवत आई, विद्यार्थुल काई, इनके महिलल काई, समदिरे संघालकु वालिर गिरे समदिरे सपोर्ट कियाना इंजरे, नेंडु सपोर्ट किसी तेनु गोंडवाना राष्ट्रम तरन लासी, मिमेट समदिर पोराटालकु मद्दतु कियाना इंजरे, मोड जय सेवा वेहचेर मंतोम। अनि समदिरके आह्वानं कीसेर मंतोम, गुसाइडगुट्टा, 2024 जनवरी 1 तारीखु नेटी समदिरे तप्पकुंडा हाजरायना, राय सेंटर जिल्ला मेडी, सार मेडीर, एमपीटीसीर, जेडपीटीसीर, एमएलएर, एमपीर समदिरे आयलागर। इद बारितके समदी जातिता मावा कोया, कोयतुर इनवल आयो, समदी हरेक जातिता आंदु। नेंडु गोंडवाना भूभागम नगा इदु आदिलाबाद, मंचिराल, निर्मल, आसिफाबाद, इके नागपुर, चंद्रापुर, इके भद्राचलम, मुलुगु, वरंगल, इनु मावा एरिया तगा बचवेरिते मंतेर ऊर समदिरे हाजरासी इदु प्रोग्रामुन सक्सेस किया लागर, विजयवंतम किया लागर। नेंडु अदु जनवरी 1 नेटी गुसाइडगुट्टा 11 गंटलकुनु टाइम इरवल आता। तप्पकुंडा मिमेट समदिरे हाजरासी नेंडु करितुरूर युवताई, मेधावुलकाई, मावुरु समदिरे तेनु मद्दतु किसी विजयवंतम कियाना इंजरे जय सेवा वेहचेर मंतोम।